6月20日、テヒョンはウィバースライブを始めました。 노래 듣고 있다가 심심해서 켰어. 이제 이렇게 키고 싶을 때도 마음대로 키울 수 있어가지고 이제 키고 싶을 때 마음대로 키울 수 있습니다, 여러분. ライブ配信を始めたテヒョンは除隊してからしたかったことがあると伝えました。 요즘에 어떤 거를 하고 있는데 그게 제가 전역하면은 가장 제일 처음에 하고 싶었던 거였던 것 같아요. 지금 그거를 지금 일단은 예, 전역하고 어제뿐만 아니지 한 4, 5일? 3, 4일 동안 계속 아무튼 진짜 열심히 하고 있어요. 그래서 엄청 좋아하실 것 같아. 내가 무슨 게임 하고 있냐고요? 저 게임 안 해요. 저 게임 안 해요. 그냥 보고 있는 거야. 어떤 게임인지. 화면 안 보이잖아요. 헤헤. 근데 어차피 저 좀 이따 나가야 돼. 스케줄 있어. 저 밥을 안 먹어요. 탄수화물 저녁에만 먹어서 안 먹습니다. 예? 안 먹습니다. 탄수화물 좋아하지 않습니다. 좋아합니다. 사랑합니다. 근데 안 먹습니다. 왜냐? 와우, 나이스. 이제 이겼다. したかったことがあると言った後、すぐにキーボードをカタカタと叩く音が聞こえ、銃撃戦の音がスピーカー聞こえてきました。どうやらテヒョンが本当にしたかったこととは FPS ゲームにハマることだったようです。これを見たアーミーらはすごくお好きになるでしょう。僕がまさか配信しながらプレイしてる ETS が完全体に戻ろうとしている今、それぞれのメンバーが除隊後の自分と向き合いながら少しずつ日常に戻ってきています。テヒョンもまたステージの上ではない場所で自分の時間を過ごしている。その姿はどこか安心感を与えてくれました。 ETS のメンバーが一人の青年としての時間を取り戻している。そしてアーミーはそれを喜び見守り尊重している。テヒョンのゲームをする姿にほっこりしましたね。